हाई फ्रेंड्स, वेलकम बैक टू अवर चैनल। फ्रेंड्स, एवलोचेसि मनकु इंटर डिप्लोमो एनी डिग्री एनी पीजी क्वालिफिकेशन्स तो अप्लाई चेसुकोने विधंगा ट्रेजेंट सॉफ्टवेयर कंपनी लो भारीगा एग्जिक्यूटिव जॉब्स कोसम नोटिफिकेशन अयिते रिलीज अय्यिंदन्नमाट। गाइस, वन्स मीरु ओक पोस्ट की सेलेक्ट अयिन वेंटने सो मीरु वच्चेसि इमीडियट गा जॉइन अयिते अव्वाल्सि उंटुंदन्नमाट। सो चाला मंची प्याकेजेस तो रिक्रूट चेसुकुंटुन्नारु अंड अलागे एटुवंटि एग्जाम एटुवंटि फी कूडा मीरु पे चेयाल्सिन अवसरं लेदन्नमाट। चाला मंची आपर्चुनिटी काबट्टि सो मिस् चेसुकोकुंडा आंध्रप्रदेश तेलंगाण रेंडु राष्ट्राल वाळ्ळु मेल अंड फीमेल कैंडिडेट्स इद्दरु నోటిఫికేషన్ కి అప్లై అయితే చేసుకోండి గైస్. సో ఇక నోటిఫికేషన్ సంబంధించి డీటెయిల్స్ చూసే ముందు ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి అండ్ వీడియోని చిన్న లైక్ చేసి సపోర్ట్ అయితే చేయండి ఫ్రెండ్స్. సో మీరు ఇచ్చే చిన్న లైక్ వల్ల నాకు ఎంతో ఎంకరేజ్మెంట్ అయితే ఉంటుంది కాబట్టి మరిన్ని ఇలాంటి లేటెస్ట్ జాబ్ నోటిఫికేషన్ వీడియోస్ చేయడానికి కూడా నాకు సపోర్ట్ అయితే ఉంటుంది కాబట్టి సో వీడియోని లైక్ చేసి సపోర్ట్ అయితే చేయండి. సో ఇంకా లెట్స్ చెక్ నోటిఫికేషన్ డీటెయిల్స్ అయితే చూసేద్దాం. सो नोटिफिकेशन डीटेल्स कूसकते गई नोटिफिकेशन मन को ट्रेजेंट सॉफ्टवेयर कंपनी से रिलीज़ सो इक कंपनी वे इंटरनेशनल वॉइस प्रोसेस एग्जीक्यूटिव पोस्ट रिक्रूट गई नोटिफिकेशन की बोथ फ्रेशर्स एक्सपीरियंस कैंडिडेट्स इधर अप्लाई चेसुकोवच्चु अन्नमाट। अंड अलागे नोटिफिकेशन को अप्लाई चेसुकोवडानिकि एडुकेशनल क्वालिफिकेशन कूसकोनट्लयिते इक्कड चूडंडि ग्रेजुएशन नॉट रिक्वायर्ड अनि चेप्पेसि मेंशन चेयडं जरिगिंदि। अंटे मिनिमम क्वालिफिकेशन वच्चेसि इंटर अन्नमाट। सो इंटर अंड अलागे डिप्लोमो एनी डिग्री एनी पीजी क्वालिफिकेशन गनुक उन्नट्लयिते मीरु इक्कड नोटिफिकेशन की अप्लाई चेसुकोवच्चन अंड नेक्स्ट वन्स मीरु ओक इंटरनेशनल वॉइस प्रोसेस एग्जीक्यूटिव पोस्ट की सेलेक्ट अयिन तर्वात मीकु सैलरी गनुक चूसुकुन्नट्लयिते गाइस मीकु स्टार्टिंग सैलरी ने सो 15 to 18,000 पर मंथ सैलरी वीळ्ळु प्रोवैड चेयडं जरुगुतुंदि। पर एनम वच्चेसि मनकु 2.25 लाख पर एनम सैलरी वीळ्ळु प्रोवैड चेयडं जरुगुतुंदि। चाला मंचि प्याकेजेस तो रिक्रूट चेसुकुंटुन्नारु काबट्टि सो मिस् चेसुकोकुंडा ईक नोटिफिकेशन की अप्लाई चेसुकोंडि गाइस। अंड ईक नोटिफिकेशन कूडा मनकु वेरी रीसेंट गा पोस्ट चेयडं जरिगिंदन्नमाट। जस्ट वन डे अयिते अवुतुंदि ईक नोटिफिकेशन पोस्ट चेसि सो मैक्सिमम वीडियो चूसिन वेंटने अप्लाई अयिते चेसुकोंडि। अंड नेक्स्ट वच्चेसि वन्स मीरु ओक पोस्ट की सेलेक्ट अयिन तर्वात मीरु चेसिनटि वर्क एंटि अनि चेप्पेसि मनकि इक्कड जॉब डिस्क्रिप्शन लो रोल अंड रेस्पॉन्सिबिलिटीस लो क्लियर गा मेंशन चेयडं जरिगिंदन्नमाट। गाइस, इक्कड मनकु चाला रोल अंड रेस्पॉन्सिबिलिटीस अयिते मेंशन चेयडं जरिगिंदि। सो ओकसारि मीरु कूडा अप्लाई चेसुकोनप्पुडु कोदर्ते ओक रोल अंड रेस्पॉन्सिबिलिटीस क्लियर गा चेक चेसुकोनेसि मीकु इंट्रेस्ट उंटे गनुक अप्लाई अयिते चेसुकोंडि। सो ओवरऑल गा मीरु चेसिनटि वर्क एंटंटे सो इक्कड ट्रेजेंट सॉफ्टवेयर कंपनी कस्टमर्स की अंड अलागे इंटर्नल टीम्स की सो रोटीन प्रॉब्लम्स एवैते उंटायो लाइक इक कंपनी प्रोडक्ट संबंधी कावच्छ सर्वीस संबंधी कावच्छ रोटीन प्रॉब्लम्स एवते उठाया सो वाट की मेरा रेस्पॉन्ड इमीडियट कस्टमर्स क्वेरीज रिसॉल्व चेल्सन। सो प्रॉपर गाइडलाइंस यूज कस्टमर्स तो इंटरेक्ट अवतू सो मेरते वाली बेस्ट रिजोल्यूशन प्रोवाइड चाहिए अन्ट। अलगे डायरेक्ट टीम मेंबर्स तो कावच्छ लेदे सूपरवाइजर्स तो अच्छे कांटेक्ट अवतू सो कस्टमर्स क्वेरीज वाली एक्सप्लेन कंपनी पॉलिसीज एंड प्रोसीजर्स यूज रोटीन प्रॉब्लम्स के अंटे कस्टमर्स रोटीन प्रॉब्लम्स के सो बेस्ट रिजोल्यूशन प्रोवाइड चाहिए इक नोटिफिकेशन वीलो क्लियर मेंशन जरिगिंदन। सो इदे मेरी वर्क अंड अलगे टीम एनवायरनमेंट मिंगले वर्क की विलिंग अयिते उंडालन। सो दीनिकि मीरु विलिंग अयिनट्लयिते इक नोटिफिकेशन की अप्लाई अयिते चेसुकोंडि। सो मीरु कूडा कुदिरिते ओकसारि इक रोल अंड रेस्पॉन्सिबिलिटीस क्लियर गा चेक चेसुकोनि मीकु इंट्रेस्ट उंटे अप्लाई अयिते चेसुकोंडि गाइस। अंड अलगे फर्दर गा मीकु एटुवंटि टास्क नि इच्चिना कूडा अंटे वेरे अदर वर्क्स नि असाइन चेसिना कूडा मीरु सो वर्क चेयडानिकि विल्लिंग अयिते उंडालन्नमाट। सो दानिकि विल्लिंग गनुक उन्नट्लयिते अप्लाई अयिते चेसुकोंडि। अंड नेक्स्ट वच्चेसि इक्कड डिसैड क्यांडिडेट प्रोफाइल गनुक चूसुकोंडि गाइस इक्कड चूडंडि वर्क फ्रम आफीस अनि चेप्पेसि मेंशन चेयडं जरिगिंदि। सो इदे वच्चेसि मनकु वर्क फ्रम आफीस जॉब अन्नमाट, वर्क फ्रम होम अयिते कादु। सो एवरैते वर्क फ्रम आफीस जॉब्स कोसम वेट चेस्तुन्नारो सो अटुवंटि क्यांडिडेट्स अयिते इक नोटिफिकेशन कि अप्लाई अयिते चेसुकोंडि। सो इदि आफीस लोकेशन कि अयिते मीरु वेल्लि वर्क अयिते चेयाल्सि उंटुंदन्नमाट। इक आफीस लोकेशन वच्चेसि मनकु बेंगळूरु अन्नमाट। सो बेंगळूरु लो वच्चेसि मनकु महादेवपुर ఆఫీస్ లొకేషన్ అయితే ఉంది, అక్కడికి వెళ్ళి మీరు వర్క్ అయితే చేయాల్సి ఉంటుందన్నమాట। సో వర్క్ ఫ్రమ్ ఆఫీస్ జాబ్స్ కి విల్లింగ్ ఉన్న వాళ్ళైతే ఇక నోటిఫికేషన్ కి అప్లై అయితే చేసుకోండి గైస్. అండ్ నెక్స్ట్ వచ్చేసి మీరు 24/7 రొటేషనల్ షిఫ్ట్స్ లైతే వర్క్ అయితే చేయాల్సి ఉంటుందన్నమాట। అండ్ మీరు వీక్లీ 6 డేస్ అయితే వర్క్ చేయాల్సి ఉంటుంది। సో 4 డేకి వచ్చేసి మనకు 10 అవర్స్ అన్నమాట వర్క్ ఫ్రమ్ ఆఫీస్ అని చెప్పేసి మెన్షన్ చేయడం జరిగింది। 9+1 అవర్స్ అండ్ వర్క్ ఫ్రమ్ ఆఫీస్ అని చెప్పేసి మెన్షన్ చేయడం జరిగింది। సో ఇక వర్కింగ్ హౌస్ లో వర్క్ చేయడానికి మీకు విల్లింగ్ అనుక ఉన్నట్లయితే అప్లై అయితే చేసుకోండి। ఇక్కడ చూడండి ఇమిడియట్ జాయినర్స్ అని చెప్పేసి మెన్షన్ చేయడం జరిగింది। సో ఇది వచ్చేసి చాలా అర్జెంట్ రిక్రూట్మెంట్ అన్నమాట। వన్స్ మీరు ఒక పోస్ట్ కి సెలెక్ట్ అయిన తర్వాత ఇమిడియట్ గా అయితే మీరు వర్క్ లో జాయిన్ అవ్వాల్సి ఉంటుందని చెప్పేసి మెన్షన్ చేయడం జరిగింది। సో ఎవరైతే మాకు జాబ్ చాలా అర్జెంట్ అనుకుంటారో సో 20 క్యాండిడేట్స్ అయితే ఇక నోటిఫికేషన్ కి అప్లై అయితే చేసుకోండి గైస్. అండ్ నెక్స్ట్ వచ్చేసి ఇది మనకు ఫుల్ టైం పర్మనెంట్ జాబ్ అన్నమాట। సో మీరు వచ్చేసి బీపీఓ కాల్ సెంటర్స్ విభాగంలో ఒక వాయిస్ ప్రాసెస్ జాబ్ అంటే కస్టమర్ సర్వీసెస్ అయితే ప్రొవైడ్ చేయాల్సి ఉంటుందని చెప్పేసి మెన్షన్ చేయడం జరిగింది అన్నమాట। సో అండ్ నెక్స్ట్ వచ్చేసి
మన దగ్గర చూడ ఎక్స్పెక్ట్ చేసేంటి స్కిల్స్ కనుక చూసుకున్నట్లయితే ఇంటర్నేషనల్ వాయిస్ ప్రాసెస్ సంబంధించి అండ్ అలాగే ఎక్సలెంట్ కమ్యూనికేషన్ స్కిల్స్ అయితే ఉండాలి బోత్ రిటన్ అండ్ వర్బల్ కమ్యూనికేషన్ స్కిల్స్ కనుక ఉన్నట్లయితే అప్లై అయితే చేసుకోండి అండ్ అలాగే ప్రాబ్లమ్ సాల్వింగ్ స్కిల్స్ అయితే ఉండాలి టైం మేనేజ్మెంట్ స్కిల్స్ అయితే ఉండాలన్నమాట అండ్ అలాగే అనలిటికల్ స్కిల్స్ అయితే ఉండాలి సో ఇక స్కిల్స్ అన్ని కూడా మీకు ఆ రెజ్యూమ్లో అప్డేట్ చేసి అప్లై అయితే చేసుకోండి సెలెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటుందన్నమాట సో ఇది వచ్చేసి నోటిఫికేషన్ డీటెయిల్స్ అన్నమాట సో ఎప్పుడైతే ఇక నోటిఫికేషన్కి ఎలా అప్లై చేసుకోవాలో కనుక చూసుకోండి గైస్ నేను డిస్క్రిప్షన్లో అప్లై లింక్ అని చెప్పేసి క్లియర్గా మెన్షన్ చేశాను సో ఇక లింక్ పైన క్లిక్ చేశారంటే మీకు ajsjobsinfo.com అని చెప్పేసి మన అఫీషియల్ వెబ్సైట్తో ఓపెన్ అవుతుంది అందులో నోటిఫికేషన్కి సంబంధించి డీటెయిల్స్ అయితే ఉంటాయి కిందకి స్క్రోల్ చేసుకొని వస్తే మీకు అప్లై లింక్ క్లిక్ యర్ టు అప్లై అని చెప్పేసి గ్రీన్ కలర్లో ఉంటుంది సో దానిపైన క్లిక్ చేశారంటే మీకు ఇంటర్ఫేస్ అయితే ఓపెన్ అవుతుంది అనమాట సో ఓపెన్ అయిన తర్వాత సింపుల్గా ఇక్కడ అప్లై అయింది కదా సో ఇక అప్లై బటన్ అయితే క్లిక్ చేసేసేయండి గైస్ సో క్లిక్ చేసిన వెంటనే మీకు ఆల్రెడీ నౌకరీలో ప్రొఫైల్ కనుక ఉన్నట్టయితే మీ యొక్క ప్రొఫైల్ని అప్డేట్ చేసేసి డైరెక్ట్గా అప్లై అయితే చేసుకోవచ్చు లేదు మేము ఫస్ట్ టైం అప్లై చేసుకుంటున్నాం అనుకుంటే సో మీరు ఫ్రీ రిజిస్టర్ అని చెప్పేసి మీకు ఆప్షన్ అయితే ఉంటుంది అప్లై పైన క్లిక్ చేసిన వెంటనే ఫ్రీ రిజిస్టర్ పైన క్లిక్ చేసేసి మీరు 100% నౌకరీ ప్రొఫైల్ అయితే క్రియేట్ చేసుకోండి సో క్రియేట్ చేసుకున్న తర్వాత మీరు నెక్స్ట్ ఏ జాబ్స్కి అప్లై చేసుకున్నా కూడా సో మీరు ఈజీగా ఇలా మీ యొక్క ప్రొఫైల్ని అప్డేట్ చేసుకుని అప్లై అయితే చేసుకోవచ్చు కాబట్టి 100% నౌకరీ ప్రొఫైల్ అయితే క్రియేట్ చేసుకోండి గైస్ సో మీరు 100% నౌకరీ ప్రొఫైల్ క్రియేట్ చేసుకోవడం వల్ల మీకు జెన్యున్ కంపెనీస్ నుంచి ఇంటర్వ్యూ కాల్స్ అయితే రావడం జరుగుతుంది అనమాట సో కాబట్టి 100% అయితే క్రియేట్ చేసుకోండి వన్స్ క్రియేట్ చేసుకున్న తర్వాత మీ యొక్క ప్రొఫైల్ అయితే అప్డేట్ చేసేసేయండి సో అప్డేట్ చేసేసి అప్డేట్ అండ్ అప్లై పైన అయితే క్లిక్ చేసేసేయండి సో క్లిక్ చేసిన వెంటనే యూ హ్యావ్ సక్సెస్ఫుల్లీ అప్లై టు ఇంటర్నేషనల్ వాయిస్ ప్రాసెస్ అని చెప్పేసి మీకు పాపప్ అయితే రావడం జరుగుతుంది సో అలా వస్తే మీ యొక్క అప్లికేషన్ ఫామ్ వాళ్ళకి సక్సెస్ఫుల్గా సబ్మిట్ అన్నట్టు అనమాట సో ఏదైతే మీరు ఆన్లైన్లో మీ మొబైల్లో అప్లై అయితే చేసుకోండి గైస్ వన్స్ అప్లై చేసుకున్న తర్వాత సెలక్షన్ ప్రాసెస్ వచ్చేసి మీ యొక్క రెజ్యూమ్ అయితే వాళ్ళు రివ్యూ చేస్తారు సో రివ్యూ చేసి ఎవరైతే షార్ట్ లిస్ట్ అవుతారో వాళ్ళని ఓవర్ ది ఫోన్ కాల్ ఆర్ మెయిల్ ద్వారా కాంటాక్ట్ అవుతారనమాట సో కాంటాక్ట్ అయ్యి మీకు జాబ్ ఇంట్రెస్ట్ కనుక ఉన్నట్టయితే వీళ్ళు ఆన్లైన్ టెస్ట్ అయితే కండక్ట్ చేయడం జరుగుతుందన్నమాట సో ఎవరైతే ఆన్లైన్ టెస్ట్ క్లియర్ చేస్తారో వాళ్ళకి ఆఫర్ లెటర్ రిలీజ్ చేసేసి వీళ్ళు ట్రైనింగ్ ఇచ్చి జాబ్లోకి అయితే తీసుకోవడం జరుగుతుందన్నమాట సో ఇలా అయితే మనకు సెలక్షన్ ప్రాసెస్ అయితే ఉంటుంది కాబట్టి సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్ ఎలిజిబుల్ క్యాండిడేట్స్ అప్లై అయితే చేసుకోండి ఫ్రెండ్స్ డిస్క్రిప్షన్లో అప్లై లింక్ అయితే అవైలబుల్లో ఉంది సో దట్స్ ఆల్ ఫర్ టుడే గైస్ హోప్ ఇట్ మీకు యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను సో వీడియో అయితే లైక్ చేయండి అలాగే మీ ఫ్రెండ్స్ అందరూ కూడా షేర్ చేయండి సో దట్ వాళ్ళకు కూడా హెల్ప్ఫుల్ అయితే అవుతుంది థ్యాంక్స్ ఫర్ వాచింగ్.